가을의 끝자락이었습니다. 부모의 장례식 날, 마당의 감나무 아래서 두 형제가 서 있었는데 형은 마른 체구에 날카로운 눈빛을 가졌고 동생은 묵직한 침묵 속에 고개를 숙이고 있었습니다. 향 연기가 하늘로 피어올랐습니다. 그날의 연기가 그들의 운명을 나누는 신호였는지 아무도 몰랐습니다. 얼마 지나지 않아 형의 눈빛에서 무언가 다른 것이 보이기 시작했는데 그것은 탐욕이었습니다. 작은 불씨처럼 천천히 그의 마음을 태워가고 있었습니다. 늦은 가을이었습니다. 장례식이 끝난 지 사흘째 되던 날, 형제는 부모의 방에 앉아 있었는데 남겨진 것은 작은 집 한 채와 논 두 마지기뿐이었습니다. 형은 유언장을 펼쳐들었고 부모는 재산을 반으로 나누라고 적어두었습니다. 형은 그 글씨를 오래 바라보았습니다. 동생은 창밖을 보며 아무 말도 하지 않았는데 그의 마음속에는 형에 대한 믿음이 있었습니다. 그날 밤부터 형은 달라지기 시작했습니다. 형은 동생에게 말을 꺼냈는데 이 땅은 내가 돌봤다고 했습니다. 부모님이 편찮으실 때 농사를 지은 건 나라고 말했습니다. 동생은 고개를 끄덕였고 형이 옳다고 생각했습니다. 하지만 형의 목소리에는 무언가 다른 것이 섞여 있었는데 그것은 욕심의 빛깔이었습니다. 며칠이 지났습니다. 형은 마을 사람들에게 이야기를 꺼냈는데 동생은 도시에서 돈을 벌었으니 노는 자신이 가져야 한다고 말했습니다. 마을 사람들은 고개를 가로저었고 부모의 뜻을 따르는 게 옳다고 했습니다. 형은 그들의 말을 듣지 않았습니다. 동생은 여전히 침묵했는데 형이 원하는 대로 하라고 생각했습니다. 피는 물보다 진하다고 믿었습니다. 어느 날 저녁이었습니다. 형은 동생에게 제안을 했는데 집은 내가 갖고 노는 내가 가지라고 했습니다. 동생은 고개를 저었고 반으로 나누는 게 부모님 뜻이라고 말했습니다. 형의 얼굴이 굳어졌습니다. 목소리가 차갑게 식었는데 넌 도시에서 편하게 살았잖아. 나는 여기서 농사 지으며 고생했다고 말했습니다. 동생은 더 이상 말하지 않았습니다. 그저 형을 바라볼 뿐이었는데 그 눈빛에는 실망이 서려 있었습니다. 그날 밤 형은 혼자 술을 마셨고 마당에 앉아 감나무를 올려다보았습니다. 부모가 심은 나무였는데 가지마다 주황빛감이 매달려 있었습니다. 형은 그 감을 보며 생각했습니다. 저것도 내 것이라고 여겼습니다. 다음 날 아침이었습니다. 형은 마을 법무사를 찾아갔는데 작은 사무실 안으로 들어가 문을 닫고 한참을 이야기했습니다. 법무사는 고개를 저었고 그건 안 된다고 말했습니다. 하지만 형은 돈 봉투를 내밀었고 법무사의 눈빛이 흔들리기 시작했습니다. 이틀날 형은 집으로 돌아왔는데 손에는 새로운 서류가 들려 있었습니다. 유언장이 아니었고 부동산 명의 변경 서류였습니다. 형은 그것을 책상 서랍에 넣어두었습니다. 동생은 아직 아무것도 모르고 있었는데 마당에서 낙엽을 쓸고 있었습니다. 형은 창문 너머로 동생을 바라보았고 가슴 한쪽이 무거워졌습니다. 하지만 그 무게보다 욕심의 무게가 더 컸습니다. 며칠이 지났습니다. 형은 동생에게 서류를 내밀었는데 이미 명의 변경이 끝났다고 말했습니다. 동생은 서류를 받아들고 읽어 내려갔습니다. 집과 논 모두 형의 이름으로 되어 있었는데 부모의 유언장은 어디에도 없었습니다. 동생은 형을 바라보았고 형은 고개를 돌렸습니다. 이게 뭐냐고 동생이 물었는데 형은 대답하지 않았습니다. 법무사가 그렇게 하라고 했다고만 말했습니다. 동생은 서류를 내려놓았고 한참을 말없이 서 있었습니다. 피는 못 속인다지만 욕심은 피보다 빠른 것 같았습니다. 동생은 짐을 쌌습니다. 작은 보따리 하나에 옷가지 몇 벌과 부모님 사진을 넣었는데 더 이상 이 집에 있을 수 없다고 생각했습니다. 형은 마루에 앉아 그 모습을 보고 있었고 입을 열지 않았습니다. 동생이 대문을 나서는 순간 형이 뒤에서 불렀는데 동생은 돌아보지 않았습니다. 그렇게 동생은 마을을 떠났습니다. 마을 사람들은 곧 소문을 들었고 형이 유산을 독차지했다는 이야기가 퍼졌습니다. 사람들은 형을 경계하기 시작했는데 길에서 마주쳐도 인사를 건네지 않았습니다. 형은 그런 시선을 느꼈지만 애써 신경 쓰지 않으려 했습니다. 집과 노는 이제 내 것이라고 스스로를 달랬습니다.
하지만 밤이 되면 잠을 이룰 수 없었는데 부모의 얼굴이 자꾸 떠올랐습니다. 동생의 뒷모습도 눈에 아른거렸습니다. 형은 술을 마시기 시작했고 하루에 한 병씩 비워갔습니다. 논에는 잡초가 자라기 시작했는데 형은 농사를 짓지 않았습니다. 욕심으로 얻은 땅이었지만 손을 대기가 두려웠습니다. 마을 사람들은 수군거렸고 저 땅에는 벌이 내릴 거라고 말했습니다. 형은 그런 말들을 듣고도 모른 척했습니다. 가을이 깊어졌습니다. 감나무에는 감이 주렁주렁 열렸는데 형은 따지 않았습니다. 감들은 익어서 떨어지고 땅바닥에서 썩어갔습니다. 형은 마당에 앉아 그 광경을 보았고 무언가 잘못되었다는 생각이 들었습니다. 하지만 되돌릴 수는 없었습니다. 이미 서류는 완료되었고 동생은 떠나갔습니다. 어느 날 밤이었습니다. 형은 또 술을 마시고 있었는데 논두렁에 나가 앉았습니다. 차가운 바람이 불었고 벼 그루터기들이 흔들렸습니다. 형은 담배를 피웠습니다. 연기가 하늘로 올라갔는데 그 연기 속에서 부모의 얼굴이 보이는 것 같았습니다. 형은 눈을 감았고 고개를 저었습니다. 술기운에 취해 그대로 논두렁에 누웠습니다. 담배는 아직 꺼지지 않았는데 마른 풀 위로 굴러떨어졌습니다. 새벽이었습니다. 마을 사람 하나가 소리쳤는데 불이야 하고 외쳤습니다. 논두렁에서 연기가 피어오르고 있었고 불길이 치솟기 시작했습니다. 형은 그 소리에 잠에서 깼는데 주변이 온통 불바다였습니다. 논두렁에 마른 풀이 타고 있었고 바람을 타고 집 쪽으로 번지고 있었습니다. 형은 황급히 일어났지만 이미 늦었습니다. 불길은 집 담장을 넘어 마당으로 번져 들어왔습니다. 감나무가 불타기 시작했고 집 처마까지 불이 옮겨 붙었습니다. 마을 사람들이 달려왔는데 물을 길어 나르기 시작했습니다. 하지만 불은 쉽게 잡히지 않았고 집 안쪽까지 번져 들어갔습니다. 형은 집 안으로 뛰어들려 했는데 마을 사람들이 붙잡았습니다. 위험하다고 말렸습니다. 형은 그들을 뿌리치고 문을 열었는데 연기가 얼굴을 때렸습니다. 부모의 방에 유품들이 있었고 동생과 함께 찍은 사진들이 있었습니다. 형은 그것들을 꺼내려 했지만 불길이 너무 거셌습니다. 결국 아무것도 구하지 못하고 밖으로 나올 수밖에 없었습니다. 소방차가 도착했고 물줄기가 집을 향해 쏟아졌습니다. 하지만 집은 이미 반쯤 무너진 상태였고 논두렁도 검게 타버렸습니다. 형은 그 광경을 보며 주저앉았는데 손에는 타다 남은 유언장 조각이 들려 있었습니다. 부모가 쓴 글씨였는데 이제는 읽을 수 없었습니다. 재만 남아 바람에 날려갔습니다. 마을 사람들은 형을 바라보았고 아무 말도 하지 않았습니다. 그저 고개를 저을 뿐이었습니다. 욕심이 부른 화였다고 모두가 생각했습니다. 해가 떠올랐습니다. 연기는 아직 피어오르고 있었고 집터에는 검은 기둥만 남았습니다. 형은 그 자리에 앉아 하루 종일 움직이지 않았습니다. 저녁이 되어서야 입을 열었는데 목소리는 쉬어 있었습니다. 내가 잘못했다고 말했습니다. 모든 게 내 잘못이라고 했습니다. 하지만 이미 모든 것은 제가 되어 바람에 흩어진 뒤였습니다. 그날 밤 동생이 마을에 돌아왔습니다. 소식을 듣고 달려온 것이었는데 타버린 집터를 보고 얼어붙었습니다. 형은 동생을 보자 고개를 들지 못했고 땅바닥만 바라보고 있었습니다. 동생은 형에게 다가갔는데 아무 말도 하지 않았습니다. 그저 형 옆에 앉아 함께 집터를 바라보았습니다. 두 사람은 그렇게 한참을 앉아 있었고 말없이 시간이 흘렀습니다. 형이 먼저 입을 열었는데 미안하다고 말했습니다. 용서해달라고 했습니다. 동생은 고개를 끄덕였지만 눈물을 흘리고 있었습니다. 부모님 유품이 모두 탔다고 동생이 말했습니다. 형은 대답하지 못했고 그저 고개를 숙일 뿐이었습니다. 그날 이후 형은 마을을 떠났습니다. 어디로 갔는지 아무도 몰랐고 소식도 끊겼습니다. 동생만이 가끔 형을 찾아다녔는데 결국 찾지 못했습니다. 타버린 집터는 그대로 남았고 논도 더 이상 농사를 짓지 않았습니다. 마을 사람들은 그 땅을 지나치며 고개를 저었습니다. 욕심의 끝이 저렇다고 서로에게 말했습니다. 동생은 매년 제삿날이 되면 그 자리에 찾아와 향을 피웠습니다.
부모를 위한 제사였지만 형을 위한 기도이기도 했습니다. 연기가 하늘로 올라갈 때마다 동생은 형의 얼굴을 떠올렸습니다. 탐욕에 눈이 멀었던 형의 모습과 모든 것을 잃고 무너진 그날의 모습이 겹쳐서 보였습니다. 세월이 흘렀습니다. 타버린 집터에는 풀이 자랐고 논두렁에도 잡초가 무성했습니다. 하지만 이상하게도 그곳에는 다시 불이 나지 않았습니다. 마을 사람들은 말했습니다. 땅이 벌을 내렸으니 이제 용서했을 거라고 했습니다. 동생은 그 말을 듣고 고개를 끄덕였습니다. 하지만 가슴 한쪽은 여전히 무거웠습니다. 형을 용서했지만 형이 스스로를 용서했을지 알 수 없었습니다. 어느 가을날이었습니다. 동생은 또 그 자리에 왔는데 향을 피우고 절을 올렸습니다. 바람이 불어 연기가 흩어졌고 하늘은 맑았습니다. 동생은 눈을 감고 기도했는데 형이 어디선가 편히 쉬고 있기를, 부모님이 형을 용서해 주시기를 빌었습니다. 그때 바람소리가 들렸는데 마치 누군가 대답하는 것 같았습니다. 동생은 눈을 떴고 주변을 둘러보았습니다. 아무도 없었지만 마음이 조금 가벼워진 것 같았습니다. 집으로 돌아가는 길에 동생은 하늘을 올려다보았습니다. 구름 사이로 햇살이 비쳤고 따스한 빛이 얼굴을 감쌌습니다. 동생은 생각했습니다. 사람의 제사는 흙에서 나고 죄의 벌도 흙으로 돌아간다고 부모님이 말씀하시곤 했던 것을 떠올렸습니다. 그 말이 이제야 이해가 되었습니다. 욕심으로 얻은 것은 결국 죄가 되어 사라지고 남는 건 후회뿐이라는 것을 형은 그렇게 배웠을 것입니다. 동생은 마을 어귀에 섰는데 뒤를 돌아보았습니다. 멀리 타버린 집터가 보였고 그곳에서 연기가 아직 피어오르는 것 같았습니다. 하지만 그것은 착각이었습니다. 바람에 풀이 흔들리는 것뿐이었습니다. 동생은 고개를 돌려 앞을 향해 걸었습니다. 형은 어디선가 새 삶을 살고 있을 거라고 믿고 싶었습니다. 그리고 언젠가 다시 만날 수 있기를 바랐습니다. 그날이 오면 서로 웃으며 악수할 수 있기를 마음속으로 빌었습니다. 해가 저물었습니다. 마을에 저녁 연기가 피어올랐고 사람들은 집으로 돌아갔습니다. 동생도 자신의 작은 집으로 향했는데 문을 열고 들어가며 오늘도 형을 위해 기도했습니다. 방 안에는 부모님 사진이 걸려 있었고 그 옆에는 형과 함께 찍은 어린 시절 사진이 있었습니다. 동생은 그 사진을 보며 미소 지었습니다. 그때는 모든 게 순수했고 욕심도 없었습니다. 다시 그때로 돌아갈 수는 없지만 마음만은 그때처럼 살고 싶었습니다. 밤이 깊어갔습니다. 달빛이 타버린 집터를 비췄고 그곳에는 고요함만 남아 있었습니다. 바람이 불어 풀을 흔들었고 어디선가 벌레 소리가 들렸습니다. 세월은 모든 것을 덮어가고 있었지만 그날의 교훈만은 사람들의 가슴 속에 남았습니다. 욕심은 결국 자신을 태우고 남는 건 죄뿐이라는 것을 모두가 기억했습니다. 동생은 창가에 앉아 달을 올려다보았습니다. 형도 저 달을 보고 있을까 궁금했습니다. 어디선가 형이 편안하기를 마지막으로 빌고 동생은 눈을 감았습니다. 그날 밤 꿈속에서 동생은 어린 시절로 돌아갔습니다. 형과 함께 논두렁을 뛰어다니고 감나무 아래서 놀던 때였습니다. 꿈속에서 형은 웃고 있었고 동생도 함께 웃었습니다. 아침이 밝았습니다. 동생은 눈을 떴고 창밖을 바라보았습니다. 새로운 하루가 시작되었습니다. 그는 일어나 세수를 하고 부모님 사진 앞에 물을 올렸습니다. 오늘도 평범한 하루를 살겠지만 형을 잊지 않을 것입니다. 그리고 언젠가 형이 돌아오는 날을 기다릴 것입니다. 그날이 오면 모든 것을 용서하고 다시 시작할 수 있기를 바랐습니다. 연기는 이미 사라졌지만 기억은 아직 남아 있었습니다. 그것으로 충분했습니다. 내용이 즐거우셨다면 구독을 눌러주세요. 매일 새로운 영상이 찾아옵니다.